안녕하십니까. 농촌총각입니다. 어제 제가 급하게 두서없이 레벨 있는 사이트 모델링 방법을 영상을 올렸는데 제가 실수한 부분이 있어서 다시 간단하게 요약만 해서 다시 올려드립니다. 올릴까 하고 영상을 찍고 있습니다. 어제 제가 말씀드린 건 사이트, 레벨 있는 사이트를 모델링을 하기 위해서는 우선은 첫 번째로 이 도면상의 가장 낮은 부분, 가장 낮은 레벨을 기준으로 0점을 잡습니다. 지금 이 도면에서 어제 했는데 이 도면에서는 이 부분이 가장 낮거든요. 어제는 이 부분을 잡았었는데 제가 실수를 했어요. 그래서 이 부분을 가장 0점으로 잡고 그 다음 이 부분 9.56이죠. 9.56이고 이 부분은 11.10입니다. 9.56이고 여기는 11.10이죠. 그럼 9.10이 0점이 됩니다. Z축으로 0점이 되죠. 그 다음에 이 부분이 11.1이니까 11.1 빼기 9.56 하면 1.54죠. 어제 제가 실수를 한 게 뒤에 00을 붙이라고 한 부분이 잘못된 거거든요. 0만 붙이면 됩니다. 1.540 mm죠. 0만 붙이면 1m 차이라는 거죠. 1540 차이라는 거죠. 어제 제가 10m 단위로 제가 단위를 계산을 잘못 계산을 해서 실수를 한 부분이 있어서 다시 계산을 합니다. 그래서 이게 0점이고 이게 1500 이게 1540 아이고 실수네요. 1540 이라는 거죠. 1540 이라는 차이가 나는 거예요. 그럼 여기는 저번에 보았을 때 여기는 10.52죠. 10.52 그러면 10.52 빼기 기준점 기준이죠. 이게 기준점 9.56을 하면 960 차이 나는 거예요. 960mm 이게 여기. 근데 여기 보면 9.56에서 9.52 잠깐 내려갔다가 다시 쭉 올라오죠. 굳이 이 레벨을 잡을 필요는 없어요. 그냥 이렇게 쭉 잡는 게 맞는 거고요. 그러면 9.9650 960mm 그만큼 올라온 거죠. 이렇게 그래서 쭉 잡았거든요. 지금 이 도면 자체가 레벨이 거의 없는 도면이라 그렇게 설명하기엔 도움이 될지는 모르겠어요. 근데 레벨 보는 법은 이렇게 보면 됩니다. 그래서 보시면 11.10이고 이게 도로 메인 도로 11.10 그대로 출입구 메인 도로죠. 그 다음 여기도 특별히 나와 있진 않죠. 그렇다는 건 11.3 11.1과 11.3은 200mm 차이 나는 거죠. 200mm는 경계선 높이만큼이거든요. 그렇다는 건 여기 도로 레벨이 여기보다 200이 낮다 라고 보시면 되고 11.3 그대로 이렇게 모델링을 해주면 됩니다. 똑같이 해주시고 똑같이 여기 작업을 하시면 돼요. 하시고 여기서 갑자기 이제 10.3 떨어지는 거죠. 이 정도에서 자르시면 돼요. 고민할 게 없어요. 그냥 이 정도에서 잡자. 한 이 정도로 해서 10.3을 잡고 여기랑 이렇게 연결만 하면 되는 거예요. 이게 가장 중요한 게 자연스럽게 만든다고 생각하는 게 가장 문제인 거죠. 여기서
이 도로가 이렇게 해서 이렇게 자연스럽게 올라갈 거야 하면서 여기도 레벨이 있게끔 만들 필요는 없다는 거죠. 이 부분을. 이게 투시도를 하든 영상을 하든 조감도를 하든 티는 나지 않아요. 이 높이, 이 레벨이 자연스럽게 올라가는 거. 뭐 레벨 차가 이렇게 막 난 거 아닌 이상은 레벨 차가 이렇게 나지 않는 이상은 조감도를 하든 영상을 하든 투시도를 하든 차이가 나지 않습니다. 그렇기 때문에 내가 작업하기 편한 작업, 내가 따기 쉬운 사이트는 따는 게 중요한 거니까 따기 쉬운 부분을 어떻게 작업을 하냐, 그러니까 어떻게 자르냐가 가장 중요한 거죠. 내가 작업을 어떻게 편하게 하냐. 그게 중요한 거죠. 가령 지금 여기 11.3이거든요. 이 레벨이. 그러면 이 부분은 10.95죠. 그러면 11.3 빼기 10.95는 0.35죠. 0.35. 그럼 350 차이 나는 거예요. 그럼 이 레벨, 그냥 여기서 마이너스 350을 해주면 되는 거죠. 그 다음에 이렇게 잡고 내리시면 되는 거고, 지금은 임의대로 이 정도 되겠네 하고 임의대로 자른 거거든요. 여기도 마찬가지로 지금 임의대로 이게 도면상에 여기까지 나와 있지만 저는 임의대로 잘랐어요. 여기서부터 여기까지만 내려가면 되겠다. 그러면 요 부분 이 부분도 이렇게 이런 식으로 잡죠. 잡고 여기는 레벨 몇이죠? 11.17이죠. 11.17이에요. 그러면 11.3 마이너스 아니죠. 다시 계산. 여기서 지금 이건 레벨을 제대로 잡아놓지 않은 상황이니까 감안을 하시고요. 10.95, 11.17 10.95 11.17 하면 220 차이 나는 거죠. 그러면 이 레벨에서 220만큼 올려주면 되는 거예요. 거의 레벨이 없죠. 그런 거죠. 그럼 여기하고 여기는 지금 11.3과 11.17이니까 뭐 200 차이 나는 건데 거의 차이가 안 난다고 보면 되는 거고요. 그냥 이 정도로 지금 제가 잡고 있는데 요렇게 이렇게 이 정도 레벨 차밖에 안 나는 거라 뭐 티는 안 나지만 레벨을 이렇게 잡는 거예요. 그리고 이렇게 생긴 거 같은 경우 이제 레벨 잡기가 쉽지 않으시죠? 이런 것들은 그냥 FFT를 올리시면 쉽게 잡아지는데 맞다. 우선 가장 중요한 게 이런 곡선이 있는 것들은 만드실 때 요 버텍스 수를 같게 만드시고 이거를 잘 해주셔야 돼요. 이렇게 라인을 만들어 주셔야 돼요. 이게 기본적인 레벨 잡을 때 우는 사이트가 운다고 해야 되나요? 그런 게 이런 걸로 해서 잡을 수 있거든요. 폴리로 바꾸신 후에 이렇게 잡아주시는 건데 이것도 일일이 이제 잡아주는 스크립트가 있긴 합니다. 근데 우선 보여드리려고 하는 거니까 이렇게 단축키 사용해서 하고 있는 거니까 커넥트를 이렇게 하는 겁니다. 단축키는 무조건 사용하시고요.
이렇게 잡아주시는 게 좋아요. 그리고 FFT로 하시는 게 가장 좋습니다. 그게 울지 않고 되는 거고요. 그래서 이런 식으로 잡으시면 되고요. 그러면 되는 거고요. 이미들을 이렇게 잘랐어요, 저는. 그 다음에 여기랑 여기랑 레벨을 맞추는 거죠. 이렇게. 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 레벨 차가 거의 없어서 지금 무슨 의미가 있는지는 모르겠어요. 이렇게 해서 이렇게 되는 거죠. 이미들을 자른다라는 게 가장 중요하고요. 내가 작업하기 편하게 이미들을 자른다. 그게 가장 중요합니다. 그리고 어제 또 얘기 드렸던 램프 만드는 법을 알려드릴게요. 보통 램프가 이렇게 내려갔다가 일자로 거의 내려가죠. 대부분 일자로 내려갔다가 아니면 뭐 바로 꺾여서 들어가기도 하는데 꺾이는 거랑 램프랑 이렇게 전부 해볼게요. 이렇게 내려가고 임의대로 하는 거니까 이렇게 해서 이렇게 내려간다고 쳤을 때 그죠? 그래서 아웃라인을 좀 줄까요? 이렇게 해서 이렇게 돼 있거든요. 마찬가지로 이것도 정리를 하셔야 돼요. 라인이 버텍스가 같아야 돼요. 그게 작업하기 편하거든요. 그래서 이 라인 버텍스 잡고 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 이것도 스크립트가 있거든요. 근데 지금 제대로 된 스크립트는 제가 찾지를 못해서 하여튼 단축키로 그냥 작업을 하고 있어요. 그래서 이렇게 되는 거죠. 어제 제가 설명해 드렸던 건 이렇게 잡고 FFT 얘로 이쪽으로 내려서 가능한 최대로 내립니다. 그리고 눌러주고요. 잘못됐네요. 이쪽을 내려야겠네요. 최대한 내립니다. 아니네요. 이런 경우는 우선은 이걸 떼시고 그죠? 그 다음에 요거 작업을 이걸 한 번에 작업을 하신다고 생각하시면 좀 힘들고요. 물론 스크립트 사용하면 쉽게 됩니다만 이렇게 내리시고 이제는 제대로 내려가죠. 그 다음에 여기 버텍스 잡고 또 FFT로 똑같이 내립니다. 그러면 이 라인이 같아지죠. 거기에 맞춰서 FFT 누르고 이 정도로 쳤을 때 이것도 같이 가는 게 맞겠죠? 이렇게 해도 되고 조금 어색하죠? 이상하죠? 좀 나눠서 이 정도로 해서 하고 이렇게 해서 이렇게 맞춰주면 4천 정도 맞춰주면 자연스럽게 됩니다. 물론 어색한 부분도 있고 그럴 수도 있어요. 어제 제가 이제 보여드렸던 건 이제 스크립트를 사용하시라는 건데 그게 훨씬 잘 돼서 저는 스크립트를 사용하는 편이거든요. 웰트 붙었죠? 네. 그래서 기본 원리는 그런 거예요. 이런 식으로. 또 어떤 형태가 있죠? 램프 이런 식으로 조금 갔다가 이 정도까지는 뭐 FFT를 늘려도 충분히 가능하거든요. 그 다음에 이거 보시면
뭐 이런 식으로 해서 내려가는 거 뭐 가능하잖아요. 모양 여러 가지로. 뭐, 이 정도 레벨에서 이 정도 레벨까지 해서 브릿지. 뭐 이런 식으로 뭐, 아이고. 실수네요. 브릿지. 뭐 이런 식으로 해서 쭉쭉 내려가게끔 만들 수는 있잖아요. 조금 이상하긴 하는데 뭐 이 정도 되겠죠. 만들 수는 있어요. 쉽게. 이게 끊어서 만들면 램프도 쉽게 만들 수 있거든요. 그 다음에 제가 얘기한 스크립트, 그러니까 가장 중요한 게 이 라인들을 연결을 버텍스를 맞추고 연결을 다 해 주셔야 편하다는 거죠. 그리고 어제 제가 말씀드린 게 이 정도에서 이 스크립트를 사용하는 거 있죠. 스무스 로드. 이걸 잡고 로프트에서 쭉 하면, 이거는 지금 단위가 안 맞아서 그렇다고 말씀드렸죠. 단위만 맞으면 단위가 맞으면 모델링이 이것도 스크립트가 쉽게 됩니다. 스무스 로드 3.0. 이거는 제가 필요하시면 링크를 걸어 드리든지 뭐 클라우드를 해서 알려드리도록 할게요. 하여튼 내용은 이런 내용입니다. 우선 이것까지만 보여드리고 마무리하도록 하겠습니다. 어제는 제가 단위를 제가 실수를 한 부분이 있어서 그 부분을 정정하기 위해서 이 영상을 찍고 있는 거예요. 되어 있죠? 여기서 짠 하면 이거 안 되네요. 실수했네요. 단위가 틀리죠. 이것도 단위. 이게 약간 버그가 있어서 단위만 좀 정리만 잘 된다면 가능할 것 같긴 한데 정확히는 모르겠어요. 하여튼 이것도 좀 도움이 돼서 말씀드리는 거예요. 이렇게 하면 자연스럽게 되는 거죠. 그러면 이거를 잠깐만요. 이거와 이거의 차이를 한번 봐볼까요? 내가 만든 것과 이거의 차이점은 어떤 걸까? 거의 차이 없는 것 같죠? 비슷한 것 같아요. 이거는 제가 레벨 올린 그 값을 틀려서 그런 거고, 레벨 값이 그러니까 조금 자연스럽게 된 것 같긴 해요. 스크립트가 훨씬 더 자연스럽게 된 것 같긴 해요. 제가 이거는 레벨을 잘 맞추면 되는 건데 제가 레벨을 못 맞추는, 그냥 어영부영 만든 거라. 하여튼 이렇습니다. 해서 램프 만들 땐 이런 스크립트 사용하셔도 되고, 그냥 이렇게 버텍스를 잡고 버텍스 이쪽 버텍스를 잡고 FFT 주고 쭉 내려서 잡는 방법, 그 두 가지 방법이 있다는 거 말씀드립니다. 지금 이
사이트를 만들고 있는 상황이거든요. 그래서 이건 레벨이 얼마 있지 않아서 세세하게 설명드리기가 조금 애매해요. 그래서 그냥 기본적인 개념 정도만 말씀드린 거고요. 또 영상을 찍어서 올리도록 할게요. 나중에. 어찌됐든 어제 제가 잘못 실수한 부분이라서 정정을 하기 위해서 다시 영상을 찍었습니다. 모두들 어찌됐든 감사드리고요. 시간이 날 때마다 한 번씩 이제 영상을 한 번씩 올려보도록 하겠습니다. 모두 건강하시고요. 다음에 뵙겠습니다.